గివ్ అవే రీల్ మన సబ్స్క్రైబర్ కి అయితే చేరింది. ఈ రోజు ఆక్వాజోన్ ఒంగోలు ఆన్లైన్ ఆర్డర్స్ అయితే చూద్దాం. ఫీమేల్ బెటర్స్ లైవ్ ప్లాంట్స్ కొన్ని ఫిషెస్ అయితే పామూరు పంపిస్తున్నాను. ఐటమ్ అయితే ప్యాక్ చేసి ఇంకా ఆర్టీసీ కార్గోకి అయితే స్టార్ట్ అయిపోయాను. చాలా సేపు అయితే వెయిట్ చేశాక మన ఆక్వాజోన్ ఒంగోలు పార్సల్ అయితే కన్ఫర్మ్ అయిపోయింది. ఈవినింగ్ మనకి 2 ఆన్లైన్ ఆర్డర్స్ అయితే వచ్చాయి. అండ్ ఈ 2 ఆన్లైన్ ఆర్డర్స్ తో పాటు మన గివ్ అవే గిఫ్ట్ కూడా పంపిస్తున్నాను. ఈ పార్సల్ వచ్చేసి రేపల్లో అయితే పంపిస్తున్నాను. నెక్స్ట్ మనకి 35 స్మాల్ గోల్డ్ ఫిష్ అయితే ఆర్డర్ వచ్చింది. ఈ గోల్డ్ ఫిషెస్ పంపించాల్సిన లొకేషన్ వచ్చేసి కైకలూరు. ఇంకా ఇలా మన ఆన్లైన్ ఆర్డర్స్ అయితే ప్యాక్ చేసేసి ఇంకా కొరియర్ ఆఫీస్ కి అయితే బయలుదేరిపోయాను. మీకు కూడా ఇలాంటి ఆన్లైన్ ఆర్డర్స్ కావాలంటే కింద వాట్సాప్ నెంబర్ అయితే ఇచ్చేసాను. మన షాప్ లో స్టాక్ అప్డేట్ తెలుసుకోవడానికి డిస్క్రిప్షన్ లో వాట్సాప్ గ్రూప్ లింక్ అయితే ఇస్తున్నా. జై హింద్.